าสิสั่งสมอิหยังไว้ก็ซ่าง บ่ว่าเป็นกุศลหรืออกุศล มันก็สั่งสมไว้ตั้งแต่เฮามีชีวิตอยู่นี่แหละ จนให้มันเกิดความเคยชิน ที่พระพุทธเจ้าทุกพระองค์เพิ่นเน้นมากที่สุด เห็นบ่ สัพพะปาปัสสะนั่น อะกะระณัง กุสะลัสสูปะสัมปะทานี่ สะจิตตะปะริโยทะปะนัง เอตัง พุทธานะ สาสะนัง นี่ นั่นแหละ เพิ่นว่าให้พวกเฮานั่นนะ สั่งสมสิ่งที่เป็นบุญ เป็นกุศลให้มากที่สุด ให้เกิดความเคยชิน อันใดที่มันบ่ดี บ่ต้องไปพยายามกระทำ หรือคิดถึงมันบ่อยๆ คือเฮาซังคนผู้ใดผู้หนึ่งนี่ เฮาพยายามที่ผลักไสไล่ส่ง เฮาบ่เอาเด้ เฮาสิต่อต้านออก ที่ไหนได้ เฮาอยู่กับมัน จักบ่ล่ะ นั่นเรียกว่าอกุศล บ่มีความสงบ เลยเอิ้นว่าเป็นอกุศล บ่เป็นบุญ นั่นแหละ ยิ่งคิดถึงเหมือนกับการตอกย้ำซ้ำเติมเด้ คิดถึงคนที่ซังนะ สาปแช่งมัน เฮ้ย ยามใดมึงสิตาย มันสิ เวลามีคนผู้ใดผู้หนึ่งเว้าถึงคนผู้เฮาซัง ร่วมผสมโรงนำเขาโลด แม่นเขาสิเว้าเรื่องดีของผู้เฮาซัง เฮาก็สิหาแต่เหตุผลมาขัดง้างขัดอ้าง เพื่อให้เกิดความเห็นตรงกันกับเฮาว่า มันเป็นตาซังแบบนี้แบบนี้เด้ นั่นแหละ ที่จริงคืออยากให้มันตาย อยากให้มันฉิบหาย อยากให้มันหนี ที่ไหนได้ นั่นแหละคือการตอกย้ำซ้ำเติม ย้านมันลืมสัญญา ในขณะที่คุยที่เว้านั่น อารมณ์เกิดพุ่ง พุ่ง พุ่ง นั่นมัน นั่นแหละ จึงว่าละออกไปซะ พยายามสั่งสมเอาสิ่งที่มันเป็นกุศล เพิ่นจึงให้พวกเฮาพยายามคบค้าสมาคม คบหาเฉพาะบัณฑิตนักปราชญ์ นั่นแหละ บ่ให้ไปคบค้าสมาคม หรือคุยสนทนากับพวกคนพาล นี่ อะเสวะนาจะพาลานัง นี่ อย่าไปสนทนา อย่าไปคบคนพาล คนพาล คนเห็นแก่ตัว คนมักเว้าพื้นนินทาคนอื่น กล่าวตู่ใส่ร้าย อันใดก็ช่าง สินำแต่แนวที่มันร้อนๆ ฮ้อนๆ ที่เฮ็ดให้เกิดความแตกแยก แล้วก็ยกตนขึ้น นี่เขาเอิ้นคนพาล นั่นแหละ